যেদ্দুর ফইয্যন্ত মাইকর মাইধ্যমে আওয়াজ যার, ফর্দার আড়ালে মস্তুরাত খওয়াতিন মা বইন অল, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আল্লাহ পাকর দরবারত শুকরিয়া আদায় গরির, যেই মুনিবে এশারর নামাজ বা জামাতে ফরিয়েরে রসুলে পাকর মাহফিলত বোয়া গরাইয়ে, বড় গরি হন আলহামদুলিল্লাহ। ওবা, নামাজ আঁরা ফরি নে ন ফরি? ফরি হঅ না, ফরি নে ন ফরি? অনে সুন্নি আলেম অলে নমাজ ন ফরিবল্লা মানা গরিগিয়ে না? খামাক্কা যুদি কেউ মানা গরে, ইবা আলেম না জালেম? জালেম হন, আলেম না জালেম? জালেম। উজুর অলেও মানা ন গইল্লে, কিন্তু আঁরার দেশত হদুন ভন্ড বাইর অইয়ে, কি হঅ না? নামাজ ফইত্তো হইলে ন ফারে, হদ্দে আঁই নামাজ মদিনা শরীফ ফরি দি। বড় গরি নাউজুবিল্লাহ হঅ না। আরো বড় গরি নাউজুবিল্লাহ হঅ না। এইল্লা মানুষ হদুন আছে না নাই? আছে। অনরা বুঝিবল্লা হইদ্দি। মানুষ উগ্গা বলে আঁট্টো, ছাই, ছাই, এনগরি ডাক মারে। তো মাইনষে হদ্দে, কিরে ওডা, তুই ছাই ছাই গরস আঁট্টে? হদ্দে ওডা গম লাগেদ্দে না? ইয়াত্তুন আরো 2500 মাইল দূর অইয়ে দে মদিনা শরীফ। হডে হঅ না? মদিনা শরীফ। হদ্দে মদিনা শরীফর দুয়ারত কুত্তা হদুন লেডি লই, শুঁই লই। হদ্দে আঁই এত্তুন চোগে দেখির, ইয়াত্তুন ছাই মারিয়েরে কুঁয়রুন দুঁরাইদ্দি। বড় গরি হঅ না নাউজুবিল্লাহ। এত্তুন ছাই দিয়েরে মদিনা শরীফর দুয়ারত্তুন কি দুঁরাদ্দে? কুঁয়র হঅ না, কি দুঁরাদ্দে? কুত্তা, কুত্তা। তই এডে উগ্গুয়া মানুষ আছিল, ইবা ঘরত যাইয়েরে বলে বউরে হদ্দে, হদ্দে আঁরা ফির ধরগি দে ইবা যেইল্লা এইল্লা ফির ন। হদ্দে কেন ফির? হদ্দে আঁরার গো বাংলাদেশত্তুন তাই খোলা চোগে মদিনা শরীফ দেখে, চোখ বন্ধ গরি নয়, খোলা চোগে। তই হদ্দে মদিনা শরীফত কুত্তা লুইট্টু দুন এত্তুন দুঁরায়। বড় গরি হঅ না, নাউজুবিল্লাহ। হদ্দে ওবা ভালা হতা না, তোঁয়ার ফিত্তু বউত, মকাম তো বউত উঅরে। মকাম কি হঅ না? বউত উঅরে। আঁই মাওলানা আব্দুল খালেক সাবর নানি ওয়াজ গইন নঅরিগিয়ুম। আঁই এনে দুইয়ান এক্কান হতা সময় ফাস গরিজ্জি। ওয়াজ গরিবল্লা এলম লাগে। কি লাগে হঅ না? এলম, এলম। এলম ছাড়া ওয়াজত দাম আছে না? মন যক্কা হতা হইলে ওয়াজত ইমান যাইবর সম্ভাবনা আছে। বউত উজুর অল দেইদ্দি ওয়াজত উডি কোরআনরে হাদিস হঅর, হাদিসরে কি হঅর হঅ না? কোরআন হঅর। আঁরা কি ইন কিছু বুঝির না ন বুঝির হঅ না? ইতারা যেইল্লা হঅর, আঁরা হল্লা কি গরির হঅ না? ডুলাইর। এইল্লা আছে না নাই? এহন দেইলাম ওয়াজ চাইদি। হদ্দে তোঁয়ার ফিররে আঁর বাড়িত দাওয়াত দঅ। এক্কানা কি দঅ হঅ না? দাওয়াত দিয়্যে ওয়া। দাওয়াত দি বউ এক্কান চালাইক্যা গইল্লো। ইবা কি আছা আছা অলি না ভন্ড অলি? আঁরার দেশত অলির নাম দিয়েরে ভন্ডাই গরেদ্দে হদুন আছে না নাই? উনর দ্বারা আসল কি হারাফ অইবো না ন অইবো হঅ না? অইবো না? এডে ভন্ডাই ন গরের হঁত্তে, খোদারে ফইয্যন্ত বানাইতে বানাইতে 14 দিন, 15 দিন মান ফুজা গরিয়েরে ফানির ভুতর চিবি ধরেদ্দে এইল্লা বউত মানুষ আছে না নাই? আছে হন, আছে না নাই? 15 দিন মান ফুজা গইল্লো, আরাধনা গইল্লো, ঢোল বাজাইলো, স্বর্ণ গলাত দিয়াইলো, এর ফরদি আবার উনরে ফঅরির ভুতর চিবি ধরিয়েরে ফেলাই দেদ্দে এইল্লা বউত ভন্ড আছে না নাই? আছে। তে যেডে খোদাল্লা ফইয্যন্ত ভন্ডাই গরের, এডে অলি কি? আর তোঁয়ার ফিররে এক্কা দাওয়াত দঅ, দাওয়াত দি এব্বারে সুন্দর গরি ভাত উসুল গরি বাসনত দি, ভিতরে তরকারি ঢুকাই দি, উঅদ্দি এব্বে লিফি দি। কি দিয়্যে হঅ না? ফিনিশিং গরি দিয়্যে, কি গরি দিয়্যে? লই যাইয়েরে হঅ, ধরো, তোঁয়ার ফিররে হানা দঅ গই। হানা লই গিয়্যে। জামাইয়ে হদ্দে, কিরে? তরকারি হডে? গোস্ত মাছ হডে? দঅ না। ফিরে আগরি চাই লইয়্যে, তরকারি আইবো, ভাত হাইয়্যুম। এডে তরকারি ন দে। বউয়ে হদ্দে তরকারি দিয়্যি তো। হদ্দে মস্কারি ন গইজ্জো, ইবা যেইল্লা এইল্লা ফির নয়। ইবা মদিনা শরীফ দেখে দে এইল্লা ফির। ইবা মদিনা শরীফ দেখে দে এইল্লা কি হঅ না? ফির। এই ভন্ড, ভন্ডামি ছাড়ি দঅ। বাংলাদেশর জমিনত্তুন মদিনা তৈয়বার দূরত্ব অইয়্যে দে 2500 মাইল। ইয়াত্তুন চোখ খুলিয়েরে মদিনা শরীফর জমিনত কুত্তা লেডি লইয়ে দে তোঁয়ার ফিডে দেকের। গদ্দি বাসন, আত টানিলে লত ফাইবো। বাসনর ভিতরে তরহারি ঢুকাই দিয়ে দে তোঁয়ার ফিডে ন দেকের। তইলে বুঝা যাদ্দে তোঁয়ার গো ফির আসল নয়, ইবা অইলদে সুরতে ফির, নকল ফির। ডঁর গরি হঅ, নাউজুবিল্লাহ। এইল্লা আঁরার দেশত আছে না নাই? ভাই হদুন নোয়াজ ফইত্তো অইলে হঅদে আঁই এডে ন ফরি, হডে ফরি দে? মদিনা শরীফ। বড় গরি হঅ না, নাউজুবিল্লাহ। নমাজ মাফ আছে না বা? নাই হন, আছে না? সারা দুনিয়ার মাহফিল যুদি ফাল্লা এক্কানত দেয়া যায়, দুই রাকাত ফজরর সুন্নত নমাজর ফাইন্না অইবো না? আরো বড় গরি হঅ না। সমাজ ইয়ান এন খারাপ অই গিয়ে দে আঁরা যিন মজা, ইনরে মজা ন হইর। যিন মজা ন, ইনরে মজা বুলি হইর। এইল্লা বউত মানুষ আঁরা আছি নে নাই? আছি। সারা পৃথিবীত এবং পৃথিবীর জমিনত যা কিছু আছে, বেক্কিন যুদি ফাল্লা এক্কানত তুলি দিয়া যায়, রসুলে পাকে হাদিসত বানাই বয়ান দিয়ে দে, খায়রুম মিনাদ দুনিয়া ওয়া মা ফিহা। দুনিয়া এবং দুনিয়ার মাঝে যা কিছু আছে, বেক্কিন যুদি ফাল্লা এক্কানত ওজন গরা যায়, ফজরত ফরজ নামাজ নয়, দুই রাকাত সুন্নত নামাজ ইন যুদি এক ফাল্লাত দিয়া যায়, ওয়াইল্লা ন অইবো, গোডা দুনিয়াত্তুন বারা ফজরর নামাজ দামি অইবো, বড় গরি হঅ, সুবহানাল্লাহ। এইল্লা নামাজ আঁরা তরক গরিদ্দে আছি না নাই? আরো বড় গরি হন, আছি না নাই? আবার হদুন তো মাহফিল ফারায়, নামাজ ন ফরে। কি ন ফরে হঅ না? এইল্লা হদুন আছে না নাই? ওয়াইন্না অইবো না? মাহফিল উতারাল্লা দামি। যারা নামাজ ফরে, বড় গরি হঅ না সুবহানাল্লাহ। আল্লায় আঁরারে ফরিবল্লা তৌফিক দঅক, আমিন হঅ না। আরো বড় গরি হঅ না। আবার নামাজ ফরিয়েরে হদুন ফখর গরেদ্দে আছে, আছে না নাই? আছে। আঁই বউত মুসল্লি দেখি তোঁয়ারার দেশত। ইন আঁর দেশ দে হইদ্দি। অনরা হনো গোস্সা অইতা লাইগ্গন না? ও আঁর মুরুব্বি অল গোস্সা অইতা লাইগ্গন না? আঁই আবার ভাষা হারাম ন গরি, সুন্দরভাবে হইর অনরারে। খেয়াল গইজ্জন। চার দোয়ানত যাই জুরে, বেইল হদ্দুর রইলি। কিরে ওডা জুরর কা? অত জুরে দি লাইতভর ঘুম যাই ন ফারি তাহাজ্জুদ ফরি দি। বড় গরি নাউজুবিল্লাহ হঅ না। সারা লাইতভর ঘুম যাইত ফারি না, তাহাজ্জুদ ফরিবল্লাই। এইল্লা হঅদ্দে বউত মুসল্লি আছে না নাই? আইচ্ছা, অনরা হন, আঁরা নমাজি ইবা ডিউটি ফালন গরিজ্জি, কিন্তু জান্নাত ফাইয়ুম না ন ফাইয়ুম হইত ন ফারি, ডিউটি আদায় গরিদ্দি। এই দুনিয়ার মানুষ অল, এবাদতর জোরে হনকিয়ে জান্নাত ন ফাইয়ুম, জান্নাতত যাইয়ুম দে খোদার রহমতর আশায়। বড় গরি হন না সুবহানাল্লাহ। নমাজত থিয়াই উইট্টে দে দোয়ানর হতা মনত, অ না ন? নমাজত থিয়াই উইট্টে দে চঁরির হতা মনত। নমাজত থিয়াই উইট্টে দে ফোয়ার হতা মনত। নমাজত থিয়াই উইট্টে দে বিলর মাঝে লোয়া লইজ্জে, হদ্দুর আছে, হদ্দুর নাই, ইনর হতা। তইলে আঁরার নমাজ ঠিক অর না, ন অর হঅ না? অর না? তারফরও আল্লার রহমতর আশা লই মুসল্লাত থিয়াই সইদা মারির। খোদা হঅর যে বেক্কুন কবুল অইতো নয়, একদিনে যুদি উগ্গুয়া সইদা কবুল অইয়ে দে অয়, বেড়া ফার অই যাবি গই, জান্নাতর মালিক বনি যাবি, বড় গরি হঅ না, সুবহানাল্লাহ। উগ্গুয়া সইদা খোয়াইশ গরি অইলে হাম শেষ। অ না নয় ওয়া? অয়, ইবা মাওলানা আব্দুল খালেক সাব, অনরার দেশর ফোয়া, আল্লায় এলমত আমলত বরকত দঅক, আমিন হঅ না। অনরার দেশর ফোয়া। ইবা হই, বউত দলিল আদিল্লা পেশ গইজ্জে অলি অলর বেফারে। আইচ্ছা, অনরা হন, দলিল যেত দিবা দঅ। ওয়াবি অল ইতারা মানর না? ন মানর হন, মানর না? আরেজি অলে মানর না? কুত্তার লেজ হনোদিন কি নয় হঅ না, সোজা নয় হঅ না, অ না? ইন্দি এতাল্লা এক্কান উদাহরণ দি হই। মানুষ উগ্গুয়া বলে ওয়া জিন হাজির গরের। কি হাজির গরের দে? জিন হাজির গরি একবারে বাড়ি ঘর, ধন সম্পদর মালিক অইয়ে। তো বন্ধু আর উগ্গুয়া যাইয়েরে বলে হঅদে, বন্ধু, তুই জিন হাজির গরি এতিন সম্পদর মালিক অইলি, আঁরে এক্কান মন্তর শিকাছ না। আঁরে কি শিকাবি দি? মন্তর হঅ না, কি শিকাবি দি? অদে ওডা তোত্তুন গাড়ি আছে, বাড়ি আছে, দুনিয়া আছে, টিঁয়া আছে, সম্পদ আছে, তোত্তুন কিল্লাই জিনাজির গরা ফরেদ্দে? অদে আঁই জিনাজির গরিদ্দি গাড়ি বাড়ি জুড়াইবল্লা, এক্কা শখ গরিবল্লা, এক্কা কি গরিবল্লা হঅ না। উগ্গা মন্ত্র শিকাই দি, হদে ইবা ফরি, কুণ্ডল দি, 40 দিন ওয়ান এডে ভুতর বই বই ফরিবি, 41 দিনর দিন তোরারে জিনা আইবো। কি আইবো হঅ না? 40 দিন ওয়ান ফরি 41 দিনর দিন কি আইস্যে? জিনা আইস্যে। তো জিন আইস্যে দে, জিনর এক্কান মানে অভ্যাস অইয়ে দে, আদত অইয়ে দে, আইলে কিল্লাই ডাইক্কে হোয়া ফরিবো। কিল্লাই ডাইক্কে কি গরা ফরিবো হঅ না? নইলে তোঁয়ারে চিবি মারি ফেলাইবো। হাম দেয়া ফরিবো। 41 দিন দি যেত্তে আইস্যে বলে, হয়, তুই আঁরে ডাইক্কস দে কিল্লাই? অদে ডাক্কি দি, অদে আঁর ঘরর ফুগুদি হালি মাঠ যিয়ান আছে, ইয়ান হাডিয়েরে ফইর বানাই দিবল্লাই। জিন বলে গেইয়ে আর আইস্যে, ফইর অই গিয়ে। অ তারফরে কি দিবি? অদে ফুগুদি ফাঁদ দেহা যাদ্দুন ঘুরি দে। জিন বলে গেইয়ে আর আইস্যে, আবার কি অই গিয়ে? অই গিয়ে। আর কিল্লাই ডাইক্কস? অদে আঁর ভিডে যা গাছ আছে, বেক্কুন হাডিয়েরে ফেলাই দে। জিন গেইয়ে আর আইস্যে, উডি গিয়ে গাছ। এহন ইতা হাম দেতে দেতে আর ন ফার। আর কি হঅ না? থর থর হাঁফের বেচারা। অদে এহন তো আঁরে চিবি মারি ফেলাইবো, আঁই হাম দিয়ুম কি? এডে চালাক মিক্কা উগ্গা মানুষ আছিল, মাওলানা জেবল সাব নানি। অদে ওডা এক্কান হাম গর গই এবার আইলে, অদে কি? অদে হাম ইতা দঅনর ওয়ারে ওয়ারে গরি আইবো, তুই দিরে হাম ইতারে দিরে শেষ গরি ন ফারিবি। তোরে মারি ফেলাইবো চিবিয়েরে। তুই? অদে এবার আইলে হবি দি কুত্তার লেজ্জান এক্কা সুজা গরি দিবল্লাই। কুত্তার কি সুজা গরি দিবল্লাই? জিন বলে আইস্যে, অদে আঁরে আর কি দিবি হঅ? অদে কুত্তার লেজ্জান এক্কা সুজা গরি দিবি। ইতে জিন বলে যাই মত্তর হালা কুত্তা উগ্গা টানি ধরি লেজ ইয়ান এনগরি টানি সুজা গরে, এডি দিলে মত্তর আবার বেঁকা অই যাগই। এডি দিলে আবার কি অই যাগই হঅ না? বেঁকা অই যাগই। জিনে হদে বলে বান্দর, ইয়ান তো সুজা গরি ফাইত্তাম ন। আবার ধরি বলে টানিয়েরে এনগরি টানি সুজা গরে, এডি দিলে আবার কি অই যাগই হঅ না? বেঁকা অই যাগই। ইতে বলে আরে থর থর হাঁফের। তো মাওলানা জেবল সাব হদে হুজুর, অ ভাই, জিনাজির গরি গিয়ে তো মানুষ, তোঁয়াত্তু আর হাঁফা ফইত্তো ন। হদে এই অইতে কিয়ামত ফইজ্জন্ত জিনে হনোদিন কুত্তার লেজ সুজা গরি ন ফারিবো, তোরে আর কিয়ামত ফইজ্জন্ত জিনও ন আইবো। বড় গরি হঅ না সুবহানাল্লাহ। ইয়ো সুন্নি অলে যত দলিল দিবো দঅক, কোরআন শরীফ হক, হাদিস শরীফ হক, ফেকা হক, উসুল হক, তফসির হক, যেতিন হতা হক না কেন, যারার কলবর ভিতর ওলি আল্লাহ অলল্লা দুশমনি আছে, নবী অলল্লা দুশমনি আছে, গাজীয়ে দ্বীন মিল্লাতল্লাই দুশমনি আছে, গাউসুল আজম মাইজভান্ডারীল্লা দুশমনি আছে, গরিবে নওয়াজল্লা দুশমনি আছে, গাউসে পাকল্লা দুশমনি আছে, ইতারাত্তুন হনোদিন অন্তরর ভিতর ইন রেখা ফার ন গরিবো, বারবার ওলি অলর দোষ খুঁজিবো, বড় গরি হঅ, নাউজুবিল্লাহ। এইল্লা খুঁজদ্দে আছে না নাই? ইয়ানও আগেও খুঁইজ্জে, ইয়ানও কি হঅ না? গরিবে নওয়াজ ভারতবর্ষ যেত্তে আইস্যে, ওয়া, আইস্যে যে বলে, ওর পীর সাবে, হযরত ওসমান হারুনি রহমতুল্লাহ আলাইহি, হুজুরর পীর সাব, হুজুরর কি সাব হঅ না? আঁরার দেশত পীর ধইত্তো হইলে বউত মানুষ গোস্সা অই যাগই। অদে কোরআন আছে, হাদিস আছে, সুন্নাহ আছে, এরে পীর ইবা কি আবার মাজদি? এইল্লা হদ্দে বউত আছে না নাই? আঁই হানুন নিজে, হানুন নিজে। ওয়াজর মাহফিলত হুজুর উগ্গুয়া ওয়াজ গরি গিয়ে দে, বাতেল মৌলবি উগ্গুয়া হদে ফোয়া মারেদে ছিরে। বর্তমান যুগত মানুষ মারেদে পীরে। বড় গরি হঅ না নাউজুবিল্লাহ। আরো বড় গরি হঅ না নাউজুবিল্লাহ। এইল্লা হদ্দে বউত মৌলবি আছে। আছে না নাই? আচ্ছা, হযরতে গরিবে নওয়াজ, খাজা মুঈনুদ্দিন চিশতি আজমিরি সঞ্জিরি, যার বরকতর বদৌলতে, যার তশরিফ আওয়ারির বদৌলতে, আজিয়া ভারতবর্ষর জমিনত চুনতি বাজারর মানুষ অল, আলিয়াপাড়ার মানুষ অল, বাহারছড়ার মানুষ অল, রত্নপুরর সুন্নি মুসলমান অল, মাথাত টুপি দিত ফারিদ্দি, জবানত দাড়ি রাক্কিদ্দি, সইদা মারিদ্দি, এক আল্লাহরে স্বীকার গরিদ্দি, মদিনাওয়ালা নবীর পরিচয় ফাইদ্দি, এডে হনো নবীও ন আইয়্যে, সাহাবিও ন আইয়্যে, 90 লক্ষ মুসলমান বানাইয়্যে দে গরিবে নওয়াজে, এত বড় পাওয়ারফুল ওলি, ইবাত্তুন উগ্গুয়া পীর ধরা ফরিগিয়ে, বড় গরি হঅ, সুবহানাল্লাহ। ইবা যদি পীর ধরে দে, ইবা যদি পীর ধরে দে, তে আঁরাত্তুন কি ধরা ফরিবো? ধরান দরকার আছে না নাই? আছে হন, আছে না নাই? পীর মানি রাস্তা দেহাই দইয়া, রাস্তা দেহাই দইয়া, অনর লেলর বিডর মাঝে তুলি দইয়া। আঁরা লেলর বিড বাই বাই চইল্লুম দে। বড় গরি হন না সুবহানাল্লাহ। গরিবে নওয়াজ ওসমান হারুনি ডাকে দে, বাবা, দীর্ঘক্ষণ ইসলাম প্রচার গইল্লাম, হাইবল্লা তো কিছু নাই। ও ইয়েন দে অইন জ্বলের বা। ইয়েত্তুন যাইয়েরে আঁরার লাই এক্কা অইন লই আইয়ো গই। আঁরা কিছু এক্কা ফাক তাক গরি হাইত ফারি নে চাই। বড় গরি হন না সুবহানাল্লাহ। ও গরিব নওয়াজ এডে গেইয়ে, গেইয়ে দে দেখের দে এন্দু অল বেক্কুন ছেড়ি দদি ঘুরি ঘুরি অইনরে ফুজা গরের। অইনরে কি গরের হঅ না? ফুজা গরের। তো গরিব নওয়াজে ফুছার গইল্লো, কিরে ওয়া, তোঁয়ারার বেয়াফার কি? অইনরে কেন গরি ঘুরি ঘুরি নমো নমো হই সালাম গরর, সইদা গরর, বেয়াফার কি তোঁয়ারার? হদে ইয়া, মরণর ফরে অইনে আঁরারে জ্বলাইবো। আঁরারে কি গরিবো হঅ না? জ্বলাইবো। তো দুনিয়াত যুদি তারারে এক্কা ফুজা তুজা গরি রাজি গরিত ফাইল্লি, অডে যাইলি, মেডির নিচে যাইলি, আঁরারে আর ন জ্বলাইবো। আঁরারে আর কি হঅ না? এডে এক্কা খোদা মানি যাইলি, খোদায় আঁরারে আর ন জ্বলাইবো। বড় গরি হঅ না নাউজুবিল্লাহ। আরো বড় গরি হন নাউজুবিল্লাহ। হতান কি ঠিক হইয়ি না বেঠিক হইয়ি? বেঠিক হঅ না, ঠিক হইয়ি না বেঠিক হইয়ি? অইনরে যুদি খোদা মানে দে, অইনত্তুন বারা ফানি তো আরো শক্ত। যেতিন অইন জ্বলিবো জ্বলক, ফানি মারর মারে কি যাগই? নিভি যাগই। তইলে বুঝা যার দে ফানির ক্ষমতা আরো বেশি ন? আরো বেশি অয় না, ন হঅ না? আবার ফানিত্তুন বারা মেডির ক্ষমতা বেশি ন? যেত্ত বড় ফইর অক না কেন, ট্রাক ভরি ভরি মেডি আনি আনি ফেলাইলি, ফানি আর থাকে না? ভরি যাগই না ন যাগই হঅ না? যাগই। তইলে এইল্লা অইলে তো ফানিরেও ফুজা গরা ফরিবো, মেডিরেও ফুজা গরা ফরিবো। গরিব নওয়াজে হদ্দে ওয়া, ইনর ফুজা ন গইজ্জো। হদ্দে ওয়া, এডে ফইরালি ন গরিগিয়ো, এডে কি ন গরিগিয়ো হঅ না? ফইরালি ন গরিগিয়ো, তোঁয়াত্তুন বারা বউত বড় বড় ফইর আঁরা গিরে দি ফেলাই। বড় গরি হঅ না নাউজুবিল্লাহ। গরিব নওয়াজে ডাক মাইল্লো, এ হিন্দু জাতি অল, আল্লাহ ন মানইয়্যা অল, আঁই তোঁয়ারারে এক্কান হতা হইয়ুম। তোঁয়ারা অইনরে ফুজা গরর, অইনরে তোঁয়ারা ভয় গরর। আঁই গরিব নওয়াজে যুদি অইনর ভিতর ঢুকিয়েরে যুদি ন ফুরি বাইর অই, তইলে তোঁয়ারা কলমা ফরিবা না? ডঁর গরি হঅ সুবহানাল্লাহ। আরো বড় গরি হন না সুবহানাল্লাহ। আঁই যুদি অইনর ভিতর ঢুকিত ফারি দে অই, অদে অদে আঁসা আঁসা যেইল্লা ঢুক্কি, এইল্লা মানুষ লই অদে অদে যুদি বাইর অইত ফারি দে অই, তইলে তোঁয়ারা কলমা ফরিবা না? হদে এইল্লা কারামত তো দুনিয়াত হনকিয়ে দেহাইত ন ফারে। চাই তইলে দেহা চাই। বড় গরি হঅ না সুবহানাল্লাহ। এক্কান হতা জানি লাইবে। হনো অলৌকিক ক্ষমতা আল্লাহর ফক্কত্তুন অইলে ইয়ানরে হদে কুদরত। নবী রসুল অলে দেহাইলে, অলৌকিক ক্ষমতা, ঘটনা দেহাইলে ইনরে হদে মোজেজা। অলি অলে দেহাইলে ইনরে হদে কারামত, ইনরে হদে কি হঅ না? ক্ষমতা এক্কান, ক্ষমতা হোয়ান হঅ না? এক্কান, আল্লায় দান গরি দিয়ে, বড় গরি হঅ না সুবহানাল্লাহ। ইবা কি? বিদ্যুৎ হঅ না, ইবা কি? কারেন্ট ন না? কারণ ফ্রিজর লাইন দন উয়ারে উয়ারে ঠান্ডা, উয়ারে উয়ারে কি অয় হঅ না? আবার হিটার লাগাই দিলে কি অই যাগই হঅ না? গরম হঅ না? তো কারেন্ট তো উগ্গুয়া, হিটারত দিলে গরম অর, আবার ফ্রিজর লাইন দিলে কি অর হঅ না? ঠান্ডা অর, অর না ন অর? আর বিদ্যুৎ হন্নান? এক্কান। কারেন্টর লাইন ইয়ান যুদি ফ্রিজল্লা বাঁধি দিলে বরফ অই যার, ঠান্ডা অই যার, হিটার লাগাই দিলে গরম অই যার। ও দুনিয়ার মানুষ, অলি অলরে দি দিয়ানো আল্লাহর ক্ষমতা, নবী অলরে দি দিয়ানো আল্লাহর ক্ষমতা, ইন বেক্কিন খোদার কুদরত, এগিন বেক্কিন জাহের গরাইয়ে দে নবী এবং অলি অলর মাধ্যমে। বড় গরি হন সুবহানাল্লাহ, আরো বড় গরি হন সুবহানাল্লাহ। অলি অল, ইবা গরিব নওয়াজ। সাইদে হতন ফরে বুড়ি উগ্গুয়া নাতি উগ্গুয়া হোলত লই আইস্যে। আইয়েরে অইনরে ফুজা গরের। ও বুড়ি, তোঁয়ার নাতিও আঁরে দঅ। গরিব নওয়াজ এন গরি ধরি মত্তর দিয়ে মেলা অইনর ভিতর। গরিব নওয়াজও ঢুইক্কে ওই অইনর ভিতর। ঢুকি দীর্ঘক্ষণ ফরে গুরা ফোয়া ইবা লই হাঁদত গরি গরিব নওয়াজ অইনর টালত্তুন সশরীরে আগে যেইল্লা আছিল, এইল্লা বাইর অইয়্যে, বাইর অনর উয়ারে উয়ারে তৎকালীন সময়ে অইনরে যেদুন ফুজা গইর্গি, বেক্কুন খোদার, আল্লাহর নবীরে আল্লায় যে কালিমা দিয়ে, কলিমা ফরিবর্তন মুসলমান অই গিয়ে, বড় গরি হন সুবহানাল্লাহ। এই অলি অলে ইন গরি গরিয়েরে ভারতবর্ষর মইধ্যে মুসলমান বানাইয়ে দে। ইন গরি গরি কি বানাইয়ে দে হঅ না? মুসলমান বানাইয়ে দে। ইসলাম আইন্যে যে এই অলি আল্লাহ অলে, আল্লায় আঁরারে মানিবল্লা তৌফিক দঅক, বড় গরি হন আমিন। আরো বড় গরি হন আমিন। যাক, আঁই কেন যাই, আরেক্কান হতা হই। এডে এক্কান নাম, অনরা বেক্কুন উইন্নন। চুনতি বাজার আল্লামা গাজী শেরে বাংলা রহমতুল্লাহ আলাইহি স্মৃতি সংসদ। শেরে বাংলা সাব হুজুররে এডে দেইক্যে দে মানুষ নাই। খুব হম। নাই, দেহা ন যার। বেয়াগ্গুন এহন জোয়ান মানুষ দে, দুয়া চারগো মুরুব্বি দেহা যার দে। দেহা যার দে, ইবারে কেয়াই ন দেখে। হযরতে গাজী দ্বীনে মিল্লত আজিজুল হক শেরে বাংলা রহমতুল্লাহ আলাইহি সারা জিন্দেগি ভর উগ্গা মাত্র স্লোগান, ইবা কি? میں تو بیمارِ نبی ہوں۔ আঁত্তুন হনো রোগ নাই, আঁত্তুন মদিনাওয়ালা নবীর প্রেমর রোগ। বড় গরি হন না সুবহানাল্লাহ। আরো বড় গরি হন সুবহানাল্লাহ। এক্কান মাত্র রোগ, ইয়ান মদিনাওয়ালা নবীর কি রোগ? প্রেমর রোগ। ওবা, শেরে বাংলা সাব হুজুর, ইবা বলে ওয়াবি অলর বড় উগ্গা মৌলভী। ইতারার ইবার নাম দিয়ে দে ফখরে বাংলা তাজুল ইসলাম। ফখরে বাংলা কি ইসলাম? বাড়ি অইয়ে দে ব্রাহ্মণবাড়িয়া। কি বাড়িয়া? ব্রাহ্মণবাড়িয়া। ইবা শেরে বাংলা সাব হুজুরর লই মুনাজারা ডাইক্কে। কি ডাইক্কে হঅ না? মুনাজারা। এনে মানুষ এনে মাহফিলত ন আইয়ে। মৌলভী দুয়া লড়াই বাইজ্জে বুলি হইলে আইয়েরে ফুরাইবো না ন ফুরাইবো? ফুরাইবো হঅ না? কি আইজকালর মানুষ অল ঠোঁসা অইয়ে বেশি। হঅ না, ন হন না? মানুষ এনে ন আইয়ে, কিন্তু মুনাজারা অইবো বুলি হইলে, ওয়াবি সুন্নিয়ে, মানুষ আই ফুরাইবো না ন ফুরাইবো? শেরে বাংলা সাব হুজুর বলে মুনাজারা গরিবল্লাই ব্রাহ্মণবাড়িয়া গিয়ে। ফজরর নামাজর ফরে লাইম্মি, দিনর 8টা 9 বাজিবার আগে দি মাইনষে ফুরাই গিয়ে গই। মানুষে কি গিয়ে গই? ফুরাই গিয়ে গই। তই ওয়াবি অলর মৌলভী বলে হদ্দে, চট্টগ্রামত্তুন আঁল্লাই মুনাজারা গরিবল্লাই হুজুর উগ্গা আইবো বুলি হইয়ে দে, আজিজুল হক ইবা আইস্যে না? হদ্দে আইস্যে তো। হদ্দে তুঁই না আঁল্লাই মুনাজারা গরিবা দে? হদ্দে। তো মুনাজারা গরিবার আগদি শেরে বাংলা সাব হুজুরর এলম হদ্দুর আছে ইয়ান মাফি চার। বড় গরি হন সুবহানাল্লাহ। অইলে সাদত বলে হদ্দে, তোঁয়ার নামর মাঝে, তোঁয়ার নাম, তোঁয়ারে বলে এই দেশর মানুষ অলে শেরে বাংলা উপাধি দিয়ে। হদ্দে শের মানে কি? হদ্দে বাঘ। হদ্দে হুজুর, ইয়ান আঁরে এই দেশর মাইনষে দিয়ে দে, সৌদি আরব দিয়ে দে। বড় গরি হন না সুবহানাল্লাহ। সৌদি আরবর গ্র্যান্ড মুফতি অলে দিয়ে দে। তো হদ্দে তোঁয়ার নামর আগদি আঁই আজিয়া চিহ্ন হাডি দিলাম। চিহ্ন কি দিলাম? হাডি দিলাম। হদ্দে আজিয়াত্তুন তুই ইয়ারে বাংলা। কি বাংলা হঅ না? হদ্দে ইয়ারুন মানি শিয়াল। ইয়ারুন মানি কি হঅ না? শিয়াল। শের মানি বাঘ। ইয়ারুন মানি শিয়াল। হদ্দে তোঁয়ার নামর আগত্তুন চিহ্ন হাডি দি তোঁয়ারে ইয়ারে বাংলা বানাইলাম। ইয়ারে বাংলা মানি আজিয়াত্তুন তুঁই বাংলার ইয়াল। বড় গরি হঅ না নাউজুবিল্লাহ। আচ্ছা, অনরা হন চাই, উগ্গা মাইনষে যদি আঁরে ইংরেজির উঅরে গাইল দে, আঁই যদি বাংলার উঅরে বক বক গরি, তো মানুষ আর উগ্গা বুঝিবো দে, হদ্দে ইবাত্তে এলম নাই। ইংরেজি হইত ন জানে, ইংরেজি কি ন জানে হঅ না? হইত ন জানে, আঁত্তে এলম নাই দে ইয়ান বুঝা যাইবো। আর উগ্গা মাইনষে আঁরে আরবির উঅরে গাইল দের, আঁই যদি বাংলার উঅরে ইবাল্লা বক বাড়াই, তো মানুষ আর উগ্গুনে মনে গরিবো দে, হদ্দে ইবাত্তুন এলম নাই, ইবাত্তুন কি নাই হঅ না? এলম নাই। তো শেরে বাংলা সাব হুজুরে হদ্দে বলে, ওয়া, কওমি অলে, ওয়াবি অলে, তোঁয়ারে বলে এক্কান উপাধি দিয়ে, হদ্দে কি? ফখরে বাংলা, ফাখরা, ফখরুন। হদ্দে আঁই চট্টগ্রামত্তুন শেরে বাংলা আই, তোঁয়ার নামর আগদি ফা উয়া হাডি দি, আজিয়াত্তুন তুঁই অইয়ো দে খরে বাংলা। ফখর মানি বাংলার গর্ব আছিলা, গৌরব আছিলা, ফা যেত্তে হাডি দি, তুঁই এহন অইয়ো দে খরে বাংলা, কি মানি? আজিয়াত্তুন তুঁই বাংলার গাধা। বড় গরি হঅ না, সুবহানাল্লাহ। ইয়ালর গোস্ত হা যায় হনো সময়, আর গাধার গোস্ত কি ন যায় হঅ না? হা ন যায়। আঁরার দেশত এক্কান মুরুব্বি অলে এক্কান দৃষ্টান্ত হয়। অথবা গাধায় গোলাই হায়। গাধায় কি গরি হায় হঅ না? ইতে সাফ জিনিস ন হায়। গোলাইয়েরে হা দে। কি হায় হঅ দে? গোলাই হা দে। তো শেরে বাংলা সাব হুজুরে হদ্দে বলে, হদ্দে আজিয়াত্তুন আঁই তোঁয়ার নামর আগদি ফা উয়া হাডি দিলাম, খরে বাংলা বানাইলাম, খরে বাংলা বানাই তোঁয়ারে বাংলার গাধা বানাইলাম। এ হতা হঅনর দেরি নাই। উয়ারে উয়ারে ফখরে বাংলা ইবা হদ্দে বলে, হদ্দে তোঁয়াল্লা আঁই মুনাজারা গইত্তাম নয়, তুঁই কিয়াম জায়েজ হঅর, জায়েজ আছে, ফাতিহা জায়েজ হঅর, জায়েজ আছে, 40 দিনে জায়েজ হঅর, জায়েজ আছে, নবী হাজের নাজের হঅর, জায়েজ আছে। আজিয়া তোঁয়াল্লা মুনাজারা গরনর দরকার নাই, তোঁয়ার এলমর ফরিধি বউত বউত উঅরে, তুঁই যিন গরর ইন নবীর প্রেমত গরি গরর দে, এগিন বেক্কিন জায়েজ। বড় গরি হঅ, সুবহানাল্লাহ। এই মাঠে ময়দানে, মাঠে ময়দানে ওয়াবি অলল্লাই এইল্লা মুনাজারা গরি, আজি আঁরা সুন্নিয়ত আঁরারে দিয়ে দে, এই সুন্নি লইয়েরে আঁরা ছিনিমিনি খেলা হাইর, হাইর না ন হাইর হঅ না? আঁর বন্যাই ইবায় গরের, ইবার বন্যাই আঁই গরির, ফথে ফথে, দুয়ারে দুয়ারে, রাস্তায় রাস্তায়, ঘরে ঘরে, এডে বন্যার উগ্গো খেলা গরগি, উদে সুন্নিয়ে সুন্নির বন্যাই গরেদ্দে, বড় গরি হঅ না নাউজুবিল্লাহ। এইল্লা আছে না নাই? আছে হঅন, আছে না নাই? এক্কান হতা জানি রাইবা ও। এক্কান হতা জানি রাইবা সব সময়। বন্যাই যে গইত্তে লাইগ্যে, ইসলামী জগতর প্রথম খলিফা, খলিফাতুল মুসলিমিন, অনর আফজালুন নাস বাদাল আম্বিয়া, সৈয়দনা আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু, ইবা রসুল পাকর আতে দুনিয়াত থাকা অবস্থাত ফইল্লা নম্বরত জান্নাতর টিকিট লইয়ে দে। আঁর নবীয়ে হইয়ে দে, আবু বকরু ফিল জান্নাহ, ওয়া উমারু ফিল জান্নাহ, ওয়া উসমানু ফিল জান্নাহ, ওয়া আলিয়ুন ফিল জান্নাহ। এর ভিতর 10 জনরে দুনিয়াত থাকতে বেহেস্তর সার্টিফিকেট ধরাই দিয়ে দে, সনদ দিয়ে দে। এক নম্বরত অইয়ে দে হযরত আবু বকর সিদ্দিক। এই আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু একদিনে ঘরত বই জিব্বা মুখত্তুন নেলাই ঠাঁস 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 জিব্বারে চোয়ারার, বড় গরি হঅ, সুবহানাল্লাহ। জিব্বা বাইর গরিয়েরে ঘরত বই টানি নেলাই। হাদিসে পাকত আছে, মিশকাতর হাদিসত আছে, জিব্বারে এন গরি গরি চোয়ারার। ফুছার গইল্লো, হুজুর, অনে তো খলিফাতুল মুসলিমিন, ইসলামী জগতর প্রথম খলিফা। অনে অইয়ন দে আশেকে আকবর। পৃথিবীর জমিনত যত আশেকে রসুল আইবো, অনে অইয়ন দে আশেক অলর ভিতর সবচাইতে বড় আশেক। অনর ঊর্ধ্বে আর হনো আশেকে রসুল নাই। বড় গরি হঅ না সুবহানাল্লাহ। আছে না ওয়া? নাই হঅ না, আছে না? নাই। কেন আশেক ফল্লা? হিজরতর রাতিয়া রসুলে পাকরে কাঁদর উঅর লই গারে সুরর মইধ্যে, গারে সুরতর ভিতর 11-12 মাইল উরমিক্কা লম্বা, আমার নবীরে কাঁদর উঅর লই, ঠেঙরে ফঅর মুড়ি ন বোয়াই, এন গরি আলক ফারি ফারিয়েরে, আঁর নবীরে লইয়েরে ফার উঅর উইট্টো দে রাতিয়া, ইবার নাম অইয়ে দে সিদ্দিক আকবর, বড় গরি হঅ, সুবহানাল্লাহ। কদম ইয়ান ন বোয়া কা? অদে কদম ন বোয়া দে, আতিক্কে কাফের অলে খোঁজ চিনিবো বুলি। কি চিনিবো বুলি হঅ না? কদমর চিহ্ন ইয়ান চিনিবো বুলি কদম ন বোয়ায়। কাঁদর উঅর লই উডের গই। হতন বাদে আবু বকর সিদ্দিকে ডাক মারি গি, হুজুর, অনরে তো আঁই কাঁদত লইলাম। আঁত্তুন ভারি কেন অর, এইল্লা ফাতল কা অনে? বড় গরি হঅন না সুবহানাল্লাহ। অনে এইল্লা ফাতলা কা, ওজন কা নাই? তো আঁর নবী হঅদ্দে, আবু বকর, তুঁই আঁরে ন চিনো না, দুনিয়ার মেডির মাইনষর ওজন অদে। বড় গরি হঅ না সুবহানাল্লাহ। নূরর হনো ওজন নয়। আঁই নবী তো নূরানি নবী, বড় গরি হঅন না সুবহানাল্লাহ। ইয়াত্তুন বড় আশেক আর আছে না? নাই হঅন, আছে না? নাই। এই আবু বকর সিদ্দিক জিব্বারে এন গরি নেলাই চোয়ারার। সাহাবি অলে ফুছার গরের, হুজুর, অনে এন গরি জিব্বারে কা চোয়ারাইতা লাইগ্যন? তা আবু বকর সিদ্দিকে হঅদ্দে, দুনিয়ার মানুষ অল, জিব্বা ইবা মাইনষরে জাহান্নামি বানায়। কি বানায় হঅ না? জাহান্নামি। কি মানি? এই সুন্নি মুসলমান অল, আজিয়া যে গিবত গইত্তা লাইগ্যো, এক ভাই আরেক ভাইয়ল্লাই ঠাসাঠাসি দিয়েরে মানুষরে গিবত গরি গরি আঁসাইতা লাইগ্যো। সিদ্দিক আকবর জিব্বা টানি নেলাই হঅদ্দে জিব্বা মাইনষরে জাহান্নামি বানায়। হাদিসে পাকত নবী ফরমাদ্দে, দুইয়ান কারণে মানুষ জান্নাতি অয়। এক্কান অইয়ে দে উত্তম চরিত্র, হুসনে খুলুক, আর এক্কান অইয়ে দে তাকওয়াল্লাহ, আল্লাহর ভয়। এই দুইয়ান জিনিস যাত্তুন থাইবো, বেশি বেশি মানুষ দুইয়ান কারণে জান্নাতত যাইবো। আর দুইয়ান খারাপ অইব্বাস যারাত্তুন থাইবো, এক্কান অইয়ে দে জবান, মিছা হতা হইবো, ফরর গিবত গরিবো, এক ভাইয়ল্লাই আরেক ভাইয়ে গুস্তায় আনর চুগলখুরি গরিবো, এই অইব্বাস যারাত্তুন থাইবো। আরেক্কান অইয়ে দে আল্লায় আঁরারে দয়া গরি, মেহেরবানি গরি, দুই লানর মাঝখানে এক্কান জাগা দিয়ে, বেয়াদবি মাফ গরিবেন, ইয়ান অইয়ে দে লজ্জাস্থান। ইয়ান যেডে আল্লায় ব্যবহার গরিবল্লা দিয়ে, এডে ব্যবহার ন গরি অবৈধ পন্থায় ব্যবহার গইল্লে, আর জবানে যেইল্লা এইল্লা হতা বাইর গইল্লে, নবী ফরমাদ্দে, এই দুইয়ান অইব্বাস যারাত্তুন আছে, ইতারা বেক্কুন জাহান্নামি অইবো। বড় গরি হঅ, নাউজুবিল্লাহ। কিয়র ওয়াজ গরদ্দে? কিয়র মাহফিলত ওয়াজ উনদ্দে? জবান দিয়েরে মাইনষর গিবত গরর, চুগলখুরি গরর, একজনর হতা আরেকজনরে লাগাই দিয়েরে সমাজত ফসাদ লাগর। তোঁয়ার এইল্লা বান্দা জমিনত থাইরে কেন গইত্তো? নবীয়ে সার্টিফিকেট দিয়ে, তুঁই অইয়ো দে জাহান্নামি। বড় গরি হঅ না, নাউজুবিল্লাহ। আরো বড় গরি হঅ না, নাউজুবিল্লাহ। এইল্লা গরদ্দে বউত আছে না নাই? আছে হঅ না, আছে না নাই? আর হদুন দেহা যায়। ওবা, খিয়াল রাইবা আরেক্কান। দুইয়ান জিনিসত্তুন বাঁচি যাইবা। হোয়ান জিনিস? দুইয়ান। কিতাবত আছে আঁরা ফইরগি। নিমে মোল্লা খতরা ইমা। নিমে তবিব খতরা জা। আদ্দাইন্না মৌলইত্তুন ফতোয়া লইলে ইমান যাইবোই। কি যাইবোই হঅ না? ইমান যাইবোই। এদিন আঁরা এডে উগ্গা ফতোয়া দেদ্দে, হদ্দে ফেডর ভুতর ফোয়া থাআ দে ইবারও ফিতরা দেয়া ফরিবো। ফেডর ভুতর ফোয়া থাআ দে ইবারও, জুমার নামাজ ফরার। ওয়াজ গরেদ্দে ফেডর ভুতর ফোয়া থাইলে ইবারও কি দেয়া ফরিবো? ফিতরা দেয়া ফরিবো। এই চাইয়ো। এইল্লা মৌলইত্তুন ফতোয়া লইলে কি যাইবো হঅ না? ইমান যাইবো হঅ না, কি যাইবো? ইমান যাইবো। আর আদ্দাইন্না ডাক্তরত্তুন চিকিৎসা গইল্লে জান যাইবো। কি যাইবো হঅ না? দেয়া ফরেদ্দে ইনজেকশন, দিবো দে স্যালাইন। দেয়া ফরেদ্দে ট্যাবলেট, দিবো দে ক্যাপসুল। দিবো দে কিসুল হঅ না? ক্যাপসুল। এতাল্লাই কিতাবত আঁরা উর্দু কিতাবর মাঝে ইয়ান এবারত ইয়ান ফইরগি দে, নিমে মোল্লা খতরা ইমা, নিমে তবিব খতরা জা। আদ্দাইন্না মৌলইত্তুন চিকিৎসা গইল্লে ইমান যাইবো, আদ্দাইন্না ডাক্তরত্তুন চিকিৎসা গইল্লে জান যাইবো। এতাল্লাই দুনিয়ার মানুষ অল বাঁচি থাইবা, জানি রাইবা, হনো অবস্থাত্তুন আদ্দাইন্না মৌলই অষ্টম শ্রেণী ফইজ্জন্ত লেহাফরা ন গরে, দাখিল পাস ন গরে, সনদ নাই, কিতাব নাই, বুখারী ন ফরে, মুসলিম ন ফরে, আবু দাউদ ন ফরে, নাসাই ন ফরে, ইবনে মাজাহ ন ফরে, কোরআনর তফসির ন ফরে, এইল্লা মৌলইত্তুন ফতোয়া লইলে ইমানর খতরা অইবো। বড় গরি হঅ, নাউজুবিল্লাহ। আরো বড় গরি হঅ না, নাউজুবিল্লাহ। আঁরারেও মাইনষে মৌলই হঅর। এন আঁরা সুরত মৌলই এরি। কি ওয়া, আইস্যে নাকি? হুজুর আইস্যে নাকি? দঅ, তকবির দঅ। নারায়ে তাকবীর, আল্লাহু আকবার। নারায়ে রিসালাত। সন্ন্যতের পক্ষ থেকে আহলান সাহলান। মারহাবান, মারহাবান। মারহাবান, মারহাবান। আহলান সাহলান। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। ইয়া গাউসুল আজম দস্তগীর। আহলে সুন্নাত ওয়াল জামাত। জিন্দাবাদ, জিন্দাবাদ। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। বেক্কুন এক্কা হুজুর আইস্যে আওয়াজ দিয়ে এক্কা দরুদ শরীফ ফরন। আল্লাহুম্মা সাল্লি আলা ওয়া আলা আলি সাইয়্যিদিনা। নারায়ে তাকবীর, আল্লাহু আকবার। নারায়ে রিসালাত, ইয়া রাসূলুল্লাহ। বাঁশখালীবাসীর পক্ষ থেকে লাল গোলাপ শুভেচ্ছা। আহলান সাহলান। মারহাবান, মারহাবান। মারহাবান, মারহাবান। আহলান সাহলান। প্রধান আলোচকের আগমন। শুভেচ্ছার স্বাগতম। মাহফিল কমিটির পক্ষ থেকে লাল গোলাপ শুভেচ্ছা। মারহাবা, মারহাবা। সম্মানিত উপস্থিতি, এর মাঝে আমাদের মাঝে এসে উপস্থিত হয়েছেন আজকের মাহফিলের সম্মানিত প্রধান মুয়াজ্জিন, বিশিষ্ট লেখক ও গবেষক, ভাইজান, আপনি এদিকে বসেন, আপনি এদিকে বসেন, বসেন, আমি উঠে যাবো। আন্তর্জাতিক খ্যাতিসম্পন্ন আলেমে দ্বীন, হযরতুল আল্লামা জনাব মাওলানা মুফতি মুহাম্মদ শহীদুল্লাহ বাহাদুর আল কাদেরী মাদ্দাজিল্লাহুল আলী, মুফতি মুহাম্মদ শহীদুল্লাহ বাহাদুর আল কাদেরী মাদ্দাজিল্লাহুল আলী। বেক্কুন এক্কা বড় গরি হন মারহাবা, আরো বড় গরি হন মারহাবা। ওয়া, ও হইলাম দে, আঁরার রুচি হারাফ অই গিয়ে। সালন যিয়ান ফুয়াইদ্দে, ইয়ানরে আফুয়াইদ্দে হইর। যিয়ান ফুয়াইদ্দে ন, ইয়ানরে ফুয়াইদ্দে হইর। হুজুর যিবা আইস্যে, ওয়াজ গইল্লে বুঝিবান। এন তো আঁরার অভ্যাস অই গিয়ে দে ভাইরাল মৌলভী ছাড়া আরগুন আনিলে আঁরা ন আই। অনা ন হন না। এক বছর সুন্নতি বাজার মাহফিলত আল্লামা তাহেরী সাব আইস্যিল দে, এডে বেক্কু মানুষ অই গিয়ে। অনা ন হন না। বিল ফুরাইয়্যি, রাস্তা ফুরাইয়্যি, তারফরে সুন্নতি বাজার ফুরাইয়্যি, ব্রিজ ফুরাইয়্যি, এডে মানুষর উগ্গা খেলা চইল্যে, অনে ন হন না? উদা বেক্কুন চাইবল্লাই আইস্যে দে। কিয়ল্লাই আইস্যে দে হঅ না, চাইবল্লাই। এই হুজুর আজিয়া যিবা আইস্যে, মুফতি সাব হুজুর, উন মিডিয়াত বর্তমানে এই আইসিটির যুগত, আইসিটির যুগত, তথ্য প্রযুক্তির যুগত বিভিন্ন মিডিয়াত হতা হই, অনর্গল কোরআন সুন্নার দলিল দি সুন্নি জামাতরে বৌলাবালা গরেদ্দে এই হুজুর তারা। আল্লাহ এলমত আমলত বরকত দক, বড় গরি হঅন আমিন। আরো বড় গরি হঅন আমিন। ওর এক্কান অনুষ্ঠান চাই আঁই, আশ্চর্য অই গেইয়ি। প্রায় সময় চাই, ওর কিতাবর রেফারেন্স, কিতাবর হাওলা, ইন আশ্চর্য লাগে, ইন অইলদে এলমে লদুনি, ইন মাইনষে ফরিয়েরে ন ফারে। ফরিয়েরে তিন জ্ঞান অর্জন গরি ন ফারে। ওয়াজ উনিলে বুঝিবেন, আল্লাহ তাবারাকা ওয়া তাআলা ইতারার মাধ্যমে এই যুগে যুগে এইল্লা এইল্লা আলেম অল তুলি সুন্নি জামাতরে যুগ যুগ ধরিয়েরে জারি রাইবো। এবং দুনিয়ার মানুষ বেক্কুনও যদি আঁরা সুন্নিত্তুন যাইগিয়ো, দল ইবা যাইতো নয় ওয়া, ইবা কি হঅ না? যাইতো নয়। কিয়া, ইবা ওলি আল্লাহ অলর দল, ইবার ক্ষয় নাই। আল্লাহ তাবারাকা ওয়া তাআলা এই সুন্নতি বাজারর আল্লামা গাজী শেরে বাংলা রহমতুল্লাহ আলাইহি স্মৃতি সংসদর ভাই অলরে কবুল গরক। আগামী বছর আস্তে আস্তে মাহফিল আরো বড় গরি গরি তেরবান, প্রত্যেকরে তৌফিক বাড়াই দক, এলাকাবাসীরে কবুল গরক। যেদ্দুর মাইকর আওয়াজ যার, আর এক্কান এলান গরি দি যাইর গই, মাওলানা আব্দুল খালেক সাব ওর মাদ্রাসার হতা হই। আর এক্কান মাদ্রাসা আছে বাগমারা অলি শাহ রহমতুল্লাহ আলাই সুন্নিয়া দাখিল মাদ্রাসা, ইয়ান সরকারি এমপিওভুক্ত মাদ্রাসা। অনরার ফোয়াছা যারা পঞ্চম শ্রেণীত এত্তুন শেষ গইজ্জে, হালিয়াপাড়া স্কুলত্তুন, যারা আলেম ফরাইতো চর, ফোয়াছারে বানাইতো চর, মাদ্রাসাত ফাটাই দিবেন। যুন স্কুলত্তুন ফোয়া যাইবো ফরিবল্লাই, ইতারারে ন ছরবল্লাই আঁরা আলিগিয়ে উগ্গা ক্লাস গরাইয়েরে ফোয়াউনরে আঁরা ভর্তি গরাইয়ুম। অনরা প্রত্যেকে ফাটাই দিবেন। আর ইন্দি গাজী শেরে বাংলা স্মৃতি সংসদর উদ্যোগে তারা এক্কান হেফজহানা নতুন ভাবে ইন্দি খুললি, এই দরবারত, হযরতে মনসুর আলী শাহ রহমতুল্লাহ আলাইহির দরবারত। অনরা ফোয়াছা যারা কোরআনে হাফেজ বানাইবল্লাই খেয়াল গইজ্জন, প্রত্যেকে মাদ্রাসাত ভর্তি গরাইবেন। আল্লাহ তাবারাকা ওয়া তাআলা আঁরারে কবুল গরক। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।